ายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ มื้อนี้ก็มาพ้อกับบ่าวภูมิคือเก่าเนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยลาวสตาร์เนาะพี่น้อง ลาวสตาร์งวดวันที่ 9 เนาะพี่น้องเนาะ ไปใส่เลยกระดาษกะ เดี๋ยวหากระดาษก่อนพี่น้อง เอ้า กระดาษลาวสตาร์ไปใส่วะ เอ้า กระดาษหาย หายไปใส่เนาะบาดน่ะ มีฮานอย อ๋อ อยู่นี่ นี่พี่น้อง สำหรับลาวสตาร์เนาะ ให้เด่น 1 กับ 2 พี่น้อง ให้เด่น 1 กับ 2 เนาะ มาบัดนี้มาเบิ่งผลมันออกนำกันเนาะพี่น้องเนาะ บัดนี้ ผลมันออกเนาะ ข้างบนออกพี่น้อง 181 นี่ก็เข้าที่ 18 ตัวกันเนาะพี่น้องเนาะ นี่เข้าที่ตัวกันเนาะ ตัวกลับเนาะพี่น้องเนาะ 81 18 เพราะว่าให้เด่น 1 กับ 2 เนาะพี่น้องเนาะ บาดนี้ข้างล่างออก ล่างออก 70 พี่น้องนี่ สำหรับลาวสตาร์เฮามื้อนี้ก็ถือว่าปังเนาะพี่น้องเนาะ เข้าที่ 1 ให้เด่น 1 เด่น 1 กับ 2 เนาะ เข้าที่ตัวรองเด้อพี่น้องเด้อ นี่ นี่เนาะ 81 18 ก็เข้าที่ตัวกันเนาะพี่น้องเนาะ อ่ะ บัดนี้ก็ไปกันต่อเนาะพี่น้องเนาะ สำหรับลาวสตาร์ บ่าวภูมิก็สิขออนุญาตใช้สูตรเด่น 3 โตเนาะพี่น้องเนาะ มาลองเบิ่งสูตรนี้นำกันเนาะพี่น้อง งวดวันที่ 9 เมษายน 68 สำหรับหวยลาวสตาร์เนาะพี่น้อง มื้อนี้ก็ถือว่าปังเนาะพี่น้องเนาะ เข้าตัวกัน แนวทางหวยลาวสตาร์เนาะพี่น้อง เพราะว่ายังบ่าวภูมิจะว่าให้เด่น จังอยากมาลองสูตรเด่น 3 โตเนาะพี่น้องเนาะ มาเบิ่งย้อนหลังเบิ่งนำกันเนี่ย นี่เนาะ ที่ย้อนหลังให้เบิ่งเนาะพี่น้องเนาะ นี่เพราะว่าหยังมันเข้ามาตลอดเนาะนี่ ตั้งแต่วันที่ 1 มาเนาะ นี่เข้า เข้า เข้า เข้าหลุดงวดเดียวพี่น้อง แล้วก็มาเข้าอีกเนี่ย หลุดไปแค่งวดเดียวเนาะพี่น้องเนาะ สำหรับเด่นมื้ออื่นเนาะ บ่าวภูมิสิลองเบิ่งพี่น้อง เด่น 3 โตมา 1 ตัว อาจสิมา 2 ตัวก็ได้เนาะพี่น้อง 181 มันก็ยังได้เด่นตัวเก่าอยู่พี่น้องเอ้ย มันเด่นเนาะ 7 8 9 เนาะ มันเด่นตัวเก่าเนาะพี่น้อง ก็เด่นผลที่มันออกมื้อนี้เนาะพี่น้องเนาะ นี่ อ่ะ ก็มาลองจับคู่นำกันเบิ่งเนาะพี่น้องเนาะ สำหรับแนวทางเนาะ หวยลาวสตาร์เฮาเนาะพี่น้องเนาะ จับคู่จับเก็ดก่อนพี่น้อง 70 71 72 80 81 82 90 91 92 กันเบิ้ลไว้เนาะพี่น้อง 99 นี่ ส ำว่าเด่นเนาะ อาจสิให้เด่นไปที่ 9 เด้อพี่น้องเด้อ ให้เด่น 9 เนาะพี่น้อง สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อพี่น้องเด้อ นี่ให้เด่น 9 เนาะ ให้เด่น 9 เม็ดเดียวพี่น้อง บ่าวภูมิให้เด่น 9 ตัวเดียวเด้อพี่น้องเด้อ สำหรับลาวสตาร์เฮามื้ออื่นเนาะพี่น้อง ชุดสามตัวเนาะ นี่ ไผมักก็แคปหน้าจอไปเป็นแนวทางเลยเนาะพี่น้องเนาะ สำหรับแนวทางลาวสตาร์มื้ออื่นเนาะพี่น้องเนาะ ให้เด่น 9 ตัวเดียวพี่น้อง เพราะว่าหยัง 7 มันก็ออกแล้วมื้อนี้เนาะนี่ ถ้าเฮาไปใส่สูตรนั่นก็ได้ 9 กับ 0 คือเก่าพี่น้องเนาะ สิ นี่ 9 กับ 0 เนาะ ถ้าไปจับก็สิมีหยังพี่น้อง 07 08 นั่นแหละ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Official เด้อพี่น้องเด้อ สบายดีครับ